쓸게요, 제가. 네. 우리는 이제 일단 연습을 해야 되니까 집에 아무데나 이렇게 선을 하나 해놓고 그거를 기준으로 잡아당기고 이 끝에다 매는 거예요. 그러니까 치우려면 제 옆으로 오세요. 그러면 방향이 같으니까 따라하기가 좋으실 거예요. 이쪽으로 한 번 더 오셔서 이거 같이 묶어놓은 상태에서 이게 이제 실제 현이라고 생각을 하는 거죠. 우리는. 네. 자, 여기까지 만들어 놓으세요. 그리고 하나가 더 있어야 됩니다. 뭐 어떻게 밑으로 한 번 더 늘어야 돼. 이렇게? 아니 그거 말고 이렇게? 다른 게 하나 더 있어야 돼. 하나가 더 이거 말고 하나가 더 있어야 돼. 그러니까 요거 하나는 안 꽈도 되는데 없어요? 요걸 잘라서 같이 쓸까? 이거 하나만 있으면 되지 않았어요? 네, 하나만 있으면 돼요. 아 근데 여기 묶을까 하나 하고 여기. 여기에다가 이제 매듭을 할 거고 이거 현이라고 치고 여기다가 우리가 매듭을 할 거고 하나 더 만들어야 되나? 그냥 이게 원만 하나 만드세요. 원만 그냥 손으로 뚝뚝 감아. 저거 줘보세요. 내가 들어 실 좀. 다들 쭉 당겨주세요. 그냥 이거 네. 실 거기 우리가 다 이게 현이다 생각하고 이제 신고 매듭 연습을 해야 되니까 무슨 말씀인지 알겠네. 네. 아, 이게 현인 거야 이게. 네. 이거 두 개 하는 거잖아. 이걸 풀어야 돼. 아니 자꾸 하는데 말 시키지 마요. 헷갈리잖아. 진짜 못한단 말이야. 이게 현인 현이에요. 거예요. 이게 다 현이에요. 괜찮은 현을 만들었어요. 네. 그러니까 여기는 밀칠이 안 돼 있어도 됩니다. 네. 이게 중요한 거예요. 신고. 자, 이거를 이게 방향이 틀려가지고 같은 방향에서 하면 좋은데. 나중에 동영상 볼게. 네. 자, 이거를 이렇게 끼워요. 저 보고. 그리고 이거를 해도 상관없는데 힘이 좋게 이 상태에서 그냥 한 번만 따라 하는 걸로 하죠. 이거를 여기를 밑으로 넣어요. 그래서 여기서 이렇게 한 바퀴 돌립니다. 네, 돌려서 이렇게 쭉 잡아 당겨서요. 당겨서 한 이게 손가락 한 두세 개 정도 원이 남게. 네, 그렇죠? 그리고 그 상태에서 요거를 요 밑으로 구멍으로 넣어요. 네, 이렇게 팔자가 되죠. 팔자. 팔자 나왔어. 팔자. 그렇죠? 그러니까 이게 빳빳해야 하나 되는 게 이 얘기예요. 지금 풀리죠? 그럼 이제 힘들어지는 거야. 그러면 요 팔자를 만든 상태에서 한 두세 개 손가락 이 정도를 놔두고 요거를 그대로 잡아 빼는 거예요. 이렇게. 요거를. 그래서 이제 여기가 딱 물리게 되죠. 물리고 다시 여기를 또 잡아주세요. 그래서 팔자를 만들어 놓는 거예요. 이렇게. 네, 팔자를 만들어 놓고 또 여기에 이렇게 팔자가 있잖아요. 그럼 요 원 밑으로 들어가요. 원 밑으로 들어가서 이 메인선의 밑으로 다시 빼는 거예요. 밑으로 다시 빼고 이거를 다시 이 원 밑으로 넣어야 돼요. 그래서 다음 거 빼네. 네, 그래서 이렇게 보면은 요게 우리 그 세월호 노랑 리본이 요거 사이로 맺혀 있다고 보면 돼요. 그러니까 요 위에 이 원의 밑에서 리본이 하나 만들어져 있는 거예요. 그렇죠? 그러면 요 리본을 요대로 여기 잡고 있는 데다가 갖다 붙여요. 그러면 이렇게 팔자가 있고 여기에 그 리본이 있는 거예요, 가운데. 세월호 리본 네. 있고. 그래서 제가 이 밀치를 잘하라는 게 이게 자꾸 풀리면은 하기가 힘들어진다고요. 그렇죠? 그러면은 요거의 기준에서 요 위에 선을 잡고 이거를 그대로, 근데 여기서 이제 노하우가 이걸 자꾸 하면 자꾸 풀려요. 그러니까 약간씩은 이렇게 인텐션 준다고 할까요? 말아가면서. 약간 이렇게 약간 말아준 상태에서 얘를 360도를 돌리는 거예요. 그 선만. 그리고 역시 요 손으로 잡고 있어야 돼요. 이렇게. 그 여기가 또 원이 생기잖아요.
그러면은 요 밑에 오른쪽 선이 있어요. 요거를 잡아 당기면서 묶이게 돼요. 만들어진다. 이게 묶이게 되는데 이거를 하다 보면은 이제 분명히 엉키고 안 될 거예요. 저는 이제 여러 번 연습을 해서 이게 된 거고 이게 안 돼요. 그리고 요게 된 상태에서 이제 요게 아까 그 선을 당기게 되는데 세월호 지금 원이 좀 크게 됐잖아요. 근데 요게 실제보다 크니까 요거를 조정을 해주면 돼요. 이렇게 잡아당기면 조정이 돼요. 그러니까 실제로는 내가 이제 편의상 세 손가락을 하는데 처음에 그 팔자를 적게 만드셔도 돼요. 그러면 여기가 많이 남게 될 테니까 작업하기가 좋겠죠. 그리고 여기가 당겨진 상태에서 이 정도로 본다면은 요거를 당기면서 이제 신고 매듭이 그냥 저절로 만들어져요. 이렇게 만들어지면은 요게 요쪽 이게 만들어지는 거에 오른쪽으로 와 있잖아요. 그럼 요 밑이 바닥이고 평평하고 여기가 위가 돼요. 그래서 요 상태를 이제 저기 활에다 걸고서 이제 요 높이를 저희가 조정을 해갖고 넣는 거죠. 그래서 이게 기본적으로 이 신고의 매듭이에요. 그래서 지금은 이 거리 맞추는 것도 이제 그건 연습을 많이 해야 되니까 일단은 이 매듭 요거까지만 하는데 이제 요게가 정리가 되면은 요거 자체를 이제 완벽하게 여기서 이 가운데로 넣어가지고 그러니까 요 원의 밑에서 빼는 거예요. 이게 원래 밑에 있어요. 그리고 밑으로 들어가가지고 그냥 그대로 여기서 빼주면은 이게 신고의 완성이 되는 거예요. 이대로 해갖고 여기에 이제 저기 지지죠. 잘라서 지지고. 네, 그러니까 제가 40cm 하면 요정 한 10cm 정도가 남아요. 그러니까 요게 이제 작업하면서 너무 짧다 분들은 길게 하셔도 되고, 근데 이만큼은 이제 버리는 부분이니까. 네, 그리고 밀치를 잘해야만 이게 되고, 지금 보면 이렇게 꼬여 있잖아요. 근데 이거를 들까지면은 이거는 지금 다 풀려 있잖아요. 그러니까는 제가 이게 이제 얼마나 꼬나 이거는 이제 자기가 쓰면서 하는데, 제 경험으로는 그냥 그 정도에 하면은 이렇게 돼요. 네. 근데 이제 저마다 하시는 분들마다 이제 이게 풀린 게 있고, 이게 또 너무 까지면은 이 자체에서 지금 이게 딱 평이 잡히잖아요. 근데 이게 너무 까지면은 이게 이렇게 돌아가요. 그래서 너무 까져도 안 되고 너무 덜해도 안 되고 이게 있죠. 그래서 끝은 이거예요. 그래서 이걸로 만들어서 이거를 계속 가지고 여기에다 이거를 신나고 여기다 또 껴서 이거를 하려는 거예요. 이어서. 네. 그래서 이거를 한 100개 만들어 보세요. 그러니까 이거 버리지 말고 네. 집에 아무데나 묶어놓고 이거 연습하시라는 거예요. 네. 그래서 왜냐면 이 신고를 일단은 연습을 하는 게 기본이니까. 알겠습니다.